네, 여기가 저희 학교 안동대학교 여기 상담실에 대해서 안내를 하려고 합니다. 여기가 저희 학교에서 심리 상담실 이쪽에 있습니다. 저 따라오시면 되실 것 같아요. 여기가 이제 심리 상담실이고 여기 심리 상담실 가기 전에 여기 심리 검사실이 있어요. 네, 여기가 심리 검사실도 저희도 있습니다. 예, 이렇게 해서 저희들이 여기 이제 들어오는 입구에 상담실에서 어떤 상담이 이루어지고 심리 검사가 어떻게 진행되고 이런 부분들이 여기 안내가 다 되어 있습니다. 네. 자, 여기 심리 상담실은 저희 안동대학교에서 대학 생활을 하면서 학생들이 여러 가지 고민이나 다양한 문제들 가지고 고민을 할 수 있잖아요. 그죠? 그런 고민에 대해서 고민이나 뭐 진로나 미래에 대해서 그런 고민들을 함께 나눌 수 있는 아주 열린 공간이 우리 상담실입니다. 자, 여기가 이제 상담실 안에 들어오면은 저희들이 여기서 안내하는 곳이 있고, 그 다음에 상담실이 이렇게 두 곳이 있습니다. 예. 자, 보시면, 상담실이, 여기 이제 상담실 1이 있고, 그 다음에 옆에 보면 상담실 2가 있어요. 그래서 개인 상담이, 예, 진행될 수 있도록, 되어 있고, 안에는, 학생이 오면은요, 여기서 이제 본인이 앉을 수 있는 자리를 선택하게 하고, 편안하게 본인이 선택한 자리에 앉아서 저희들이 상담을 이제 진행을 하는데요. 보통 한 50분 정도 상담을 진행하게 되고, 그 학생이 원하는 주제에 따라, 호소 문제에 따라서 거기서 이제 1차적으로 상담이 진행하도록 이렇게 이루어지고 있습니다. 예. 자, 그 다음에, 여기는 이제 개인 상담하는 곳이고, 이제 저희들이 이제 개인 상담을 하는 것이 아니라, 또 집단 상담도 이루어진단 말이에요. 그래서 집단 상담하는 곳이 이쪽으로 오시면, 여기가 이제 집단 상담실이에요. 예. 집단 상담실인데, 예. 자, 여기가 이제 집단 상담실인데, 우리가 보통 집단 상담이라는 거는 한 사람이 아니라 여러 사람이 하게 되는데, 보통 여기에서 진행하는 인원은 8명에서 12명 정도 이 장소에서 각각의 학년도 다르고 과도 다르고 이렇게 이제 내가 우리가 이제 집단 프로그램 때 주제를 이렇게 공지하고 거기에 신청하는 학생들이 와서 공동적으로 나눔을 하고 좀 더 성장할 수 있는 그런 프로그램을 저희들 매 학기마다 1학기, 그 다음에 여름방학, 그 다음에 2학기 겨울방학 이렇게 나누어서 진행을 하고 있어요. 네, 그렇게 이루어지는 곳이 여기 집단 상담실입니다. 네. 안녕하십니까. 네, 안녕하세요. 네, 예, 안동대 상담소에 근무하시는 두 분, 자기소개 간단하게 부탁드리겠습니다. 네, 저는 안동대학교에서 저희들이 학생상담센터가 별도로 있는 건 아니지만 취업창업지원본부 안에 이제 심리상담실이 이렇게 별도로 있어요. 거기서 심리상담을 맡고 있는 심리상담 전문가 최동숙입니다. 반갑습니다. 네, 저는 조금 전에 옆에서 선생님께서 말씀하신 것처럼 똑같이 선생님을 도와서 같이 학생들 상담을 하고 프로그램을 돌리고 교육을 진행하고 있는 김옥희라고 합니다. 반갑습니다. 네, 감사합니다. 네, 그러면은 이제 여기 안동대 상담소는 어떤 곳인지에 대해 의견을 들어보겠습니다. 이곳은 어떤 곳인가요? 예. 저희 안동대학교에 있는 상담실은 여러분들이 대학 생활을 하면서 누구나 1학년부터 4학년까지 대학 생활을 하게 되는데 그 하는 동안에 겪게 된 여러 가지 고민이나 그 다음에 고민 플러스 또 미래에 대한 불안한 단 여러 가지 이제 문제들이 있을 수 있는데 그런 것을 학생 여러분들을 위해서 함께 이야기를 하고 언제든지 올 수 있는 그런 열린 공간입니다. 네, 그런 곳이군요. 네네네. 네, 그렇다면은 저희 본 주제로 넘어가 보겠습니다. 네. 저희 본 주제로 넘어가 보자면 우울증이 어떤 것인가 간단하게 소개해 주실 수 있으신가요? 네, 우울증이라는 말을 붙이는 건 증이라는 것은 이제 정신과 전문의께서 우울증입니다라고 진단을 했을 경우에 우울증이라고 하고요. 평상시 우리 이제 오늘 예를 들어서 직장 생활을 하다 보면 우중을 듣거나 아니면 이렇게 팀 과제를 하다가 친구하고 조금 불편한 어떤
트러블이 생기거나 이런 기분이 나빠서 무기력해질 때가 있단 말이에요. 예. 그럴 때 살짝 우리가 스트레스로 인해서 우울해질 때가 있죠. 예. 그래서 이제 우울 정도를 자주 우리가 느끼게 되는데 그런 정도는 우울이라고 하고, 그런 것들이 집에 가서 아니면 생활 속에서 계속 나를 무기력하게 만들고 계속 부담스럽게 만들고 심리적으로 위축되게 만들고 하는 그런 상태를 우울감, 우울 상태라고 얘기하고요. 그런데 그게 누적되고 쌓여서 너무 생활에 전반적으로 힘을 들게 하는, 그래서 정신과에 가서 진료를 받아서 약을 먹어야 되고 치료를 받아야 되는 정도까지 되는 상태를 우울증이라고 보면 돼요. 아, 네, 그렇군요. 네네. 네, 그래서 용어 정의를 먼저 했고요. 사실은 우리 학생들이 특히 대학생들은 지금 굉장히 이제 고등학교 때까지의 상황에서 벗어나서 대학교 생활에서 굉장히 많은 스트레스와 어려움을 받죠. 왜냐하면 새로운 세계에 대한 적응과 더불어 여기서 어떻게 준비하는가가 또 앞으로의 사회생활을 굉장히 많이 결정짓잖아요. 예. 그래서 많은 부담감들이 있어서 그런 하나하나의 새로운 것들에 부딪히고 적응해 나가는 그런 과정에서 생기는 스트레스로 인해서 대학생 우울이 좀 많이 심하다고 지금 현재는 이야기들을 하고 있습니다. 아, 네, 네. 그렇군요. 네네. 그렇다면 혹시 우울증인지 아닌지 고민하는 사람들에게 혹시라도 뭐 해주고 싶은 말이나 네. 권하고 싶은 행동이 있나요? 그 부담을 갖지 말고요. 내가 계속 지금 기분이 자꾸 깔아앉고 무기력하고 힘이 든데 우울증인가? 라고 아니면 우울인가? 라고 걱정이 되면 우리 안동대학교 학생은 안동대 상담실에 무조건 용기를 좀 내서 한번 찾아오면 좋겠어요. 아, 네. 방문을 해주시면 같이 함께 이야기를 나누면서 병원을 가야 될 정도다. 이러면 같이 함께 병원에를 같이 가기도 하고요. 아니면 그 정도가 아니면 충분히 그 학생 자신한테 힘들이 많거든요. 역량들이 많기 때문에 그런 것들을 조금 발휘해서 스스로 이제 극복하는 방법들을 좀 배워갈 수 있는 그런 기회를 만들어서 함께 변화를 가지고 갈 수 있을 것 같아요. 아, 네, 네. 알겠습니다. 그렇다면 혹시 본인이 아니라 본인 주변에 가족이나 친구들이 우울증을 앓고 있다거나 아니면 우울증을 앓고 있는 것 같다라고 생각이 든다면은 이 상황에서 저희가 이 사람들을 도와줄 방법이 있을까요? 사실은 그 가족들 중에 우울하게 보내는 경우도 있을 거예요. 우리가 잘 알아차릴 수 있나 없나의 문제지. 사실 우울이라는 건 늘 우리와 함께 하고 있어서 좀 많이 좀 잘 우리가 이해를 하고 있어야 되는 건 맞는 것 같아요. 그런데 이제 가족 중에 누군가가 좀 힘들어하고 우울증 상황을 앓고 있다면 그들이 만약에 우울한 이유가 대부분이 실패나 좌절 경험이나 뭐 여러 가지 억울함이나 힘든 일들 때문에 무기력해지는 경우가 많거든요. 우울감에 빠지는 경우가 많기 때문에 너무 이렇게 그 평가한다든가 아니면 그 뭔가를 뭐 기대한다든가 많은 기대 이런 것들보다는 그 정말 평상시에 편안하게 간단한 안부 전화나 아니면 뭐 산책이나 심지어 우리 우울에는 햇볕이 약이다 이런 얘기가 있잖아요. 그래서 햇볕 바깥에 나가서 그 산책을 통해서 산책하면서 나누는 한마디의 말들이 우울에는 굉장히 큰 약이 될 수 있습니다. 그래서 이제 그런 부분들 소소하게 사람을 편안하게 해주고 뭔가 배려해주는 이런 기본적인 행동들이 우울에 굉장히 도움이 많이 될 것 같고 정세에 따라 이제 전문의 치료까지 받을 수 있도록 안내를 좀 해주시면 좋을 것 같고 만약에 가족 중에 누군가가 있다면 우리 심리상담실 와서 문의해 주시면 함께 또 도울 방법을 찾을 수도 있을 것 같아요. 네, 알겠습니다. 네. 그렇다면은 이제 혹시 또 뭐 우울증 걸린 사람이 뭐 이 책을 읽었으면 좋겠다, 혹은 이 영화를 봤으면 좋겠다라는 게 혹시 있을까요? 일단은 그 우울증을 앓고 있는 친구가 좀 더 관심을 가지고 있는지 뭔지 그 친구와 가까이 하면서 그 친구 얘기를 통해서 이끌어내고 그걸 함께 하는 시간이 되면 좋을 것 같아요. 그래서 뭐 다양하게 이제 혼자 보는 영화나 책보다는 함께 누군가 옆에 내가 있고 지지자만 있다는 게 큰 힘이 될 것 같아서 늘 내가 내 옆에 있어 이런 게 중요할 것 같아서 그런 부분에 좀 더 이렇게 감동을 주거나
하는 부분이 좋을 것 같고, 이거 이제 질문을 받으면서 좀 생각한 게, 일단 우울증이 있는 친구들은 뭔가 움직임이 약간의 에너지가 있으면 움직임이 필요한 게 있단 말이에요. 그래서 제가 읽은 책 중에 걷는 하정우가 있어요. 예. 하정우라는 그 연예인이 이제 책을 냈는데, 그 책에 보면은 그 사람 모든 고민이 있을 때 걸음을 통해서 내가 내놓기도 하고 정보를 받아들이고 하면서 그 이제 활동하면서 얻는 에너지가 많단 말이에요. 그래서 만약에 내 옆에 우울증을 앓고 있는 학생이나 뭐 친구가 있거나 하면은 같이 산책을 하거나 걷는 그런 거를 권해주고 그런 책을 함께 보는 것도 힘이 될 것 같습니다. 아, 네, 알겠습니다. 그렇다면은 이거는 약간 낭설이긴 한데 네. 뭐 우울증을 앓는 사람한테 좋은 음식이라던가 색깔이라던가 왜 우울증 걸린 사람한테 파란 벽지가 좋다 그런 얘기가 있잖아요. 그런 것처럼 혹시라도 이런 게 있는지 네. 질문을 드리고 싶습니다. 네. 그죠. 그냥 이제 그 우울증에 뭐 이렇게 특별히 좋은 음식보다는 이 친구를 위해서 이 친구가 좋아하는 음식, 그게 이제 이 친구를 이렇게 좀 더 성장시킬 수 있고 이제 우울증을 좀 더 완화시킬 수 있는 좋은 음식이라고 생각해요. 특히 뭐 우리가 추천하는 것보다는. 그래서 그 친구가 성향을 더 그러니까 같이 다양하게 이제 접근하는 방법이 필요할 거고, 먹는 것도 함께 맛있는 거 뭐 좋아하니 물어보고 같이 가서 먹어도 거기서 얘기를 나누고 함께 움직이는 거, 이런 것들이 이게 음식이나 뭐 색이나 그다음에 음악 이런 것들에 영향을 미치지 않을까. 그리고 저는 또 이렇게 명상이나 이런 것도 함께 둘이 혼자 이런 거가 있어 소개하는 것보다 같이 행동하고 표현해보고 이런 것들도 도움이 되지 않을까 생각합니다. 네, 그렇다면은 이번엔 우울증 걸린 사람한테 이 말은 해서는 안 된다. 이런 게 혹시 있을까요? 아, 사실은 모든 사람이 배려받기를 원하고 존중받기를 원하죠. 그런 대접을 못 받고 좀 부정적으로 평가되어지는 것 때문에 우울증의 원인이 되거든요. 네. 그래서 제일 조심해야 될 것들은 그 사람을 좀 가르치려고 하거나 무시하거나 비판하거나 평가하거나 또 분석하거나 또 비난하거나 비하해서 부정적인 감정들을 만드는 상황들은 좀 피해야 될 것 같습니다. 아, 네. 근데 그건 우울한 사람뿐만이 아니라 일반 사람들, 모든 사람, 우리 서로 간에 배려하면서 함께 해야 될 것들이 아닌가 싶습니다. 아, 네, 감사합니다. 네. 그렇다면은 좀 이제 뭐 개인에 대한 문제가 아닌 약간 사회적인 문제로 약간 네. 질문을 좀 넓혀보겠습니다. 여기까지 멈춰야 돼. 네. 잠시 왜? 왜냐면 10분 지나가지고. 아, 음. 예, 그렇다면은 이제 약간 크게 사회적으로 넘어가 보자면은 네. 사람들이 우울증에 대해 약간 부정적인 인식을 갖고 있잖아요. 네. 아니면 뭐 우울증 상담소, 정신과 이거에 대해 전체적으로 부정적인 인식을 갖고 있는데 이거에 왜 이런 일이 일어났다고 생각을 하시나요? 이제 우울증이라는 게 이렇게 누군가가 옆에 있으면 뭐 친구든 가족 중에 있으면 그 사람 옆에서 함께 해야 되고, 우울증 자체가 에너지가 많이 소진된 상태니까 나도 그렇게 하면서 에너지가 소진되고 이런 부분이 있어서 약간 주변에 누군가 있으면 내가 어떻게 해야 되지 이런 걸 모르니까 그냥 편안하게 생각해야 되는데 모르니까 더 겁을 내는 것 같고, 그게 부정적인 생각을 가지고 있을 것 같기도 하고, 그 다음에 이런 상담소에서 이제 부정적인 인식 이런 것들은 우리가 이제 지금은 뭐 TV나 어떤 연예인들 드라마에서 굉장히 심리 검사를 하거나 뭔가 있을 때 아이를 데리고 상담소에 가는 게 자주 나온단 말이에요. 예. 그 전에는 뭔가 정말 심리적으로 정신적으로 문제가 있어서 뭔가 변명이 확정이 돼서 그러면 정신과 병원이나 이런 데 가서 진료를 받는 걸로 인식이 돼 있기 때문에 우리 그 간습사, 그래서 여기에 저희 학교에서도 학생들이 상담을 많이 오지만 선생님 이거 우리 친구들한테 얘기하지 말아주세요, 알려주지 마라, 이렇게 하는 친구도 지금도 있어요. 그만큼 여기에 오는 문턱이 높지 않음에도 불구하고 본인 스스로가 주변에서 나에 대해서
잘못되게 생각하지 않을까. 주변 친구들한테 비춰지는 것까지 염려를 하다 보니까 여기 오는 발걸음조차도 무겁지 않나 이런 생각이 들어서 이번 여러분들이 이 과제를 하면서 우리 상담실은 누구나 올 수 있고 어떤 고민이라도 내가 친구가 옆에 없어요. 뭐 밥을 혼자 먹기 힘들어요. 어디가 아파요. 좋은 일이 있어. 이렇게 해도 여기 와서 같이 나누고 차도 마시고 함께 있는 공간임을 여러분들 좀 많이 알려주면 좋겠습니다. 네, 알겠습니다. 그렇다면은 이제 또 다른 질문으로 넘어가 보자면은 현대인들의 우울증 원인 중에 저희가 비중이 높다고 생각하는 게 개인의 외로움이라고 생각을 했는데 네. 이거에 대해서 혹시 어떻게 생각하시는지 얘기를 들어볼 수 있을까요? 네, 그 요즘에 트렌드죠. 혼자 생활, 뭐 혼밥 이러고 예. TV에도 지금 많이 진행이 되고 있는데요. 사실은 혼자 있다고 외로움을 좀 탄다고 해서 우울증이 더 많이 걸리고 뭐 더 우울한 사람이냐? 그건 아닌 것 같아요. 그건 우리가 좀 굉장히 주의 깊게 좀 생각해야 될 부분인 것 같고요. 그래서 외로움, 고독감 또는 사람으로부터 많이 멀어져 있는 사람들, 소외된 사람들 이런 분들 같은 경우에는 물론 우울증을 많이 앓는 분들이 많이 계시죠. 아니면 그렇게 소외되어 있음으로 인해서 이제 우울을 앓게 되는데 아까 이제 우울의 주 원인이 그 실패 경험, 좌절 경험, 미성취 경험 이런 거라고 했는데 그게 성취가 단순한 우리가 활동을 통한 성취뿐만이 아니라 과제를 통한 뭐 수행력을 통한 성취뿐만이 아니라 사람과의 관계도 그 성취가 되지 못하고 좌절당한 경험이 많단 말이죠. 그래서 혼자 고립되어서 외로움을 느끼다 보니까 우울에 걸릴 수 있는 확률이 높아지는 거지. 혼자 있다고 외로움과도 연관이 있긴 하지만 외롭다고 해서 다 우울증하고 바로 연계가 되는 거는 조금 생각을 해볼 문제고요. 단 이제 아까 말한 것처럼 어쨌건 개인이 너무 이렇게 혼자 고립된 채로 아니면 이제 뭔가를 해나가는 데 있어서 좀 자신감을 발휘해야 되는데 그게 좌절당하는 경험들이 많이 우울하게 만드는 그래서 오히려 무기력해져서 몸도 아프거든요. 우울증이 심하면 몸도 아프고 막 헛거도 보이고 조사 연구를 보면은 직장에서 업무 역량이 확 떨어지고 우리 인용할 머리가 안 돌아가 이러잖아요. 예. 이제 그런 상태가 되는 거예요. 많이 우울한 경우에. 아, 그래서 이제 그런 원인들이 되는 외로움, 아까 우리 우진 군이 말했듯이 외로움이 그게 한 원인이 될 수 있다라고 한다면 내가 분명히 이제 분명한 원인은 되지 않지만 만약 원인이 될 가능성이 있거나 내가 너무 고립되어 있고 외로워라고 생각이 든다면 좀 뭔가 자신이 그런 느낌이 왔을 때 바로 변화를 가질 수 있도록 노력해야 될 것 같아요. 네, 알겠습니다. 방향이 맞는지 모르겠는데. 그렇다면은 아까 이 성취나 실패 경험의 네네. 그 비율이 높다고 하셨잖아요. 네, 이거 미성취라고 예, 하죠. 미성취에 대한 비율이 얼마나 높길래 그렇게 말씀하시는지. 주로 이제 우리가 연구 자료들을 많이 봤을 때 보면은 주로 이제 많은 학자들이 우리 사례들을 모아서 자료 연구를 해봤더니 예를 들면 이런 거죠. 아까 외로움이라고 하면은 혼자 그냥 있어서 사람은 당연히 외로운 거죠. 예. 모든 사람은 다 외롭고 모든 사람은 다 우울할 수도 있는데 이제 사람 사귀는 방법을 잘 몰라서 계속 외로움에 빠져 있을 수 있단 말이에요. 그래서 예. 고립감을 느끼게 되죠. 예. 이제 그런 경우가 이제 좀 원인이 될 수 있고요. 아까 실패 좌절감이라고 했는데 이제 사실은 어린 시절부터 우리는 아기였을 때부터 많이 칭찬받고 지지받고 할 수 있는 능력들을 좀 배워가야 되는데 그런 것들이 완벽하게 모든 사람들이 다 혜택을 못 받을 수도 있고 기회를 못 얻을 수도 있고 기회를 얻었지만 또 자기가 잘 수행해내지 못하고 힘들게 올라오는 친구들이 성장하는 친구들도 있지 않습니까? 예. 이제 그런 친구들도 있고 또 하나는 현실 속에서 뭐 사랑하는 어떤 친구를 만났는데 갑자기 이별 통보를 받아서 굉장히 큰 좌절감을 느꼈다든가 이러면 그때그때 그런 상황들로 인해서 내가 우울에 빠질 수 있고요. 그게 이제 누적되고 해소가 되지 않고 계속 이제 쌓여가거나 이러면 우울증이라는 이제 도움을 좀 받아야 되는 상태까지 갈 수도 있고 그것들이 또 치료가 잘 되나 하면 치료가 된 상태 이후에도 또 재발 확률이 높아요. 그래서 계속 이제 꾸준하게 옆에 사람들이 함께 하면서 좀 많이 관리를 해야 되는 것 중에 하나가 이제 우울이라고 생각을 하면 되고 우울은 솔직히 말하면 일부러 관리가 아니라 서로 좀 배려하고 잘 챙기면 많이 줄어들 수 있는 병이라고 생각이 듭니다. 네. 네, 그렇군요. 네. 그렇다면 마지막으로 네. 뭐 전국에 상담소가 여기만 있는 게 아니잖아요. 전국에 뭐 국가 지원이든 아니면 뭐 국립이든 해서 전국에 상담소가 얼마나 많이 분포해 있나요?
이거는 저희가 뭐 조사한 거는 없지만 그래서 정확한 수치로는 말씀을 드릴 수 없어요. 없지만 지금 현재 흐름으로 봤을 때는 개인 상담소도 국가에서 지원하던 뭐 코로나로 인해서도 그렇고 세월호 사건도 그렇고 해서 지금 많이 이게 확대가 되고 운영이 많이 되는 거는 사실인 것 같아요. 옛날보다는 많이 이제 있지만 그거를 지금 얼마나 되나 하면 우리는 정확하게는 수치화해서 답할 수는 없을 것 같아요. 아, 근데 이제 보통 상담소, 상담실 이러면 민간도 많이 정말 수없이 많지만 각 기관, 학교, 유초등학교, 그다음 중학교, 고등학교, 대학교마다 각 상담실 또는 상담센터 우리 학교처럼 이런 상담 공간은 분명히 다 있다라고 보면 돼요. 아, 거의 다 지금 갖춰져 있고 더불어 이제 여러분들께서 많이 아시다시피 청소년 상담 복지센터에서도 다양한 또 역할들을 하고 있고요. 그것 외에도 국가에서 이제 다양한 적십자라든지 뭐 심리 지원 재난 지원 센터라든지 뭐 그런 여러 가지 이제 기능들을 하는 단체들이 또 많이 있죠. 아, 네, 그렇군요. 네. 네, 오늘 촬영 협조해 주셔서 너무 감사합니다. 이 은혜를 어떻게 갚아야 될지 모르겠네요. 네, 저희가 더 감사합니다. 네. 네.